濠梁之變，莊子秋水篇。莊子與惠子遊於濠梁之上。莊子曰：游如出游，從容是魚之樂也。惠子曰：子非魚，安知魚之樂？莊子曰：子非我，安知我不知魚之樂？惠子曰：我非子，故不知子矣。子固非魚也，子之不知魚之樂，全矣。莊子曰：請循其本。子曰：魚安知魚樂？云者，既已知，吾知之而問我，我知之濠上也。